กลับมาอยู่บ้านนอก เลิกทำงานโรงงานตั้งแต่อายุ 24 บางคนเพิ่นก็ว่าคือบ่ทำงานอยู่ในเมือง อายุยังน้อยอยู่ ไปหาเล่นหาเที่ยวม่วนอิ่มพอแล้วบ่ มีช่วงหนึ่งที่ไปหาเลาะเที่ยวผับเที่ยวบาร์ ไปเที่ยวไสก็บ่ม่วน อยากนอนอยู่ห้องเงียบๆ รู้สึกเมื่อย รู้สึกท้อ เบิดไฟในชีวิต ก็เลยอยากกลับบ้าน มาเป็นแม่ค้าตลาดนัด ถึงสิมีรายได้ก็บ่ส่ำทำงานโรงงานดอก รายได้ก็บ่ค่อยมั่นคง มื้อหมานมื้อบ่หมาน บางมื้อก็ฝนตกกลับมาซื่อๆ แต่ว่าเป็นแม่ค้าตลาดนัดนี่แต่เช้าจนฮอดบ่าย ถ้าบ่ได้เฮ็ดของมันคือเวลาว่างของเฮาเด้ เวลาทำงานของแม่ค้าตลาดนัด 4 ถึง 5 ชั่วโมง บ่ได้ทำงาน 8 ชั่วโมงเหมือนเฮ็ดงานโรงงาน ได้มีเวลาให้ครอบครัว ได้เลี้ยงลูก เฮ็ดโน่นเฮ็ดนี่ ดีกว่าตื่นมาแล้วก็เฮ็ดงาน บ่ได้ไปไสมาไส สิไปก็ต้องถ้าวันหยุด หรือสิขาดสิลาเพิ่นก็หักเงิน แต่มาเป็นแม่ค้านี่อยากหยุดก็หยุด อยากลาก็ลา บ่มีไผมาหักเงิน บ่มีไผมาฮ้ายมาด่า บ่ต้องปั้นหน้ายิ้มใส่ไผ ยิ้มใส่แหน่แต่ลูกค้าเท่านั้น ตอนทำงานโรงงานนี่ต้องตื่นตั้งแต่ 6 โมงเช้าเด้ ถึงสิเข้างาน 8 โมง เฮาก็ต้องเผื่อเวลากินข้าว เวลาเดินทางอีก แต่มาเป็นแม่ค้านี่อยากนอนตื่นสวยก็ได้ 8 โมง 9 โมงก็ได้ ถ้าบ่ได้เฮ็ดของ เป็นแม่ค้านี่สบายกว่าทำงานโรงงานหลาย นี่ล่ะจ้าข้อดีของการกลับบ้านมาเป็นแม่ค้า